ఫోన్కు అలారం సౌండ్తో కూడిన మెసేజ్ వచ్చిందా? హ్యాక్ అయిందని భయపడుతున్నారా? కంగారు పడకండి, భయాన్ని దూరంగా పెట్టండి. ఎందుకంటే ఇది ప్రభుత్వం పంపించిన మెసేజే. దీంతో మీకు ఎలాంటి ఇబ్బంది ఉండదు. దేశవ్యాప్తంగా అన్ని టెలికాం నెట్వర్క్ యూజర్లకు అలర్ట్ మెసేజ్ వస్తున్నాయి. దీనిపై సామాన్యులు మొదలు సెలబ్రిటీల వరకు అందరూ ఆందోళన చెందారు. ఒకరు మొబైల్ ఏమైనా బ్లాస్ట్ అవుతుందేమో అనుకుంటే మరికొందరు కేంద్రం ఎందుకు ఇలా పంపించింది అని ఆలోచనలో పడ్డారు. మెసేజ్ అలర్ట్ వచ్చిన వెంటనే వచ్చే అలారంను ఈ ఆందోళనకు మరింత పెంచింది. అయితే టెస్టింగ్ లో భాగంగానే నెట్వర్క్ సంస్థలు ఇలా అలర్ట్ మెసేజ్లను పంపినట్లు సెంట్రల్ గవర్నమెంట్ వివరించింది. ఇలా రావడం వల్ల భయపడాల్సిన అవసరం లేదని సూచించింది. ఇది భారత ప్రభుత్వ టెలికమ్యూనికేషన్ విభాగంలోని సెల్ ప్రసారం సిస్టమ్ ద్వారా పంపిన ట్రయల్ మెసేజ్. మీరు ఓకేని సెలెక్ట్ చేసే వరకు అలారం మోగుతూనే ఉంటుంది. దీనివల్ల పెద్దగా ఆందోళన చెందాల్సిన పని లేదు. అలాగే మీ నుంచి ఎలాంటి ప్రాసెస్ చేయనవసరం లేదు అని తెలిపింది. ఈ సందేశాన్ని జాతీయ విపత్తుల నిర్వహణ సంస్థలు అమలు జరుపుతున్న ట్రయల్ రన్ గా నిలిపింది. టెస్ట్ ప్యాన్ ఇండియా ఎమర్జెన్సీ అలర్ట్ వ్యవస్థకి పంపింది. దీన్ని మరింత మెరుగుపరచడమే లక్ష్యంగా పెట్టుకుని పనిచేస్తుంది. జనాల భద్రతను దృష్టిలో ఉంచుకుని అత్యవసర సమయాల్లో హెచ్చరికలను జారీ చేసేలాగా ఇది పనిచేస్తుంది. దీనివల్ల జనాల భద్రతను మరింత మెరుగుపరిచేందుకు అవకాశం ఉంటుంది. దీనిని ఇప్పటి వరకు 3 భాషల్లో రూపొందించారు. ఇంగ్లీష్, హిందీ, తెలుగు భాషల్లో సందేశాన్ని అందిస్తుంది. ఇలాంటి సిస్టమ్ చాలా దేశాల్లో అమల్లో ఉన్నాయి. మన దేశం ఇప్పుడే దీన్ని ప్రయోగ దశలోకి తీసుకువచ్చింది. దీని ద్వారా ఆయా దేశాల్లో సంభవించే భూకంపాలు, తుఫాన్లు, ఉపద్రవాలు, ప్రళయాలను ముందుగా అంచనా వేసి జనాలను అప్రమత్తం చేస్తాయి. దీంతో జనాలు సురక్షిత ప్రాంతాలకు వెళ్లి తమ ప్రాణాలను కాపాడుకునే ప్రయత్నం చేస్తారు. ప్రకృతి విపత్తులు తలెత్తే సమయంలో ఇలాంటి వాటిని ముందుగా అందించడం వల్ల అధిక ప్రాణ నష్టం జరగకుండా చూడవచ్చు.